자, 후반전은 말이죠. 정답이 한 개인 문제를 두고 양 팀이 동시에 도전하게 되는 게임입니다. 그렇기 때문에 누가 먼저 정답을 선택할 수 있느냐가 중요하겠죠? 그렇습니다. 그래서 정답 우선권 획득을 위한 장성규의 기분을 맞춰라 코너죠. 아, 그렇게 이름이 바뀌었나요? 네. 그렇습니다. 내 그렇다고도 볼수 있는. 맘대로 초성 퀴즈를 시작해 보도록 하겠습니다. 좋습니다. 네. 자, 제시된 글자가 들어간 단어를 맞춰주시면 되겠습니다. 정답을 아시는 분은 먼저 본인 이름을 빨리 외치시면 되겠습니다. 최종 살아남은 2명은 하나의 제시어를 가지고 번갈아 도전해 승자를 가려내게 되겠습니다. 아니 MC가 설명하고 있는데 뭐 하시는 거예요? 다들 집에 가는 줄 알았어. 아니, 빨리 나. 나 많이 그래가지고. 알겠어요. 일단 서세요. 자, 그럼 시작해볼까요? 1단계 제시어 공개해주세요. 자, 하나, 둘, 셋. 인서, 강남. 인서, 강남. 아, 오케이. 강남, 원영입니다, 원영이. 원영. 아, 원영이 빨랐다는 거 알려드리려고. 지긋지긋 정답. 정답! 해주세요. 역시 센스쟁이. 하나, 둘, 셋. 하나, 둘, 셋. 자, 강남. 이번에 누가 제일 빨랐죠? 물어보는 거예요. 네네. 저한테? 네네. 이번엔 니쿤이 아니었을까요? 유진이었습니다. 아, 그래. 이것도 틀렸어. 이렇게 해도 돼요. 이렇게 하는 거야. 네, 장성규의 마음대로. 이렇게 하는 거야. 자두. 자두, 정답! 자, 하나, 둘, 셋. 예나. 사그라. 오케이, 예나. 예나. 작두. 작두 정답! 정답. 정답이고. 자, 지금 공교롭게도 선배들 팀이 한 명도 통과했어요. 자, 기회 드리겠습니다. 자, 하나, 둘, 셋. 사쿠라! 사쿠라! 여기가 빨랐는데요? 네. 준독. 정답! 한국말을. 잘한다. 지금 선배들 팀만 4분이 남은 건 최초인데 여기서 2분만이 올라갈 수가 있습니다. 누가 올라갈래요? 일단. 누가 올라갈래요? 미리. 회의하시는 거예요? 일단은 이들이 잘하더라고. 그럼 니콘하고 그러면 인성이랑 둘이 올라가. 근데 여러분들 4명이 회의하는 게 의미가 있습니까? 좀 들어달라고 하는 자, 거예요. 갑니다. 하나, 둘, 셋. 자, 하나, 둘, 셋. 니콘! 오케이, 니쿤. 자동! 자동 정답! 역시 니쿤. 하나, 둘, 셋. 오케이. 강남! 정민. 정민 정답은요? 정동! 정답! 진짜 이 코너 언제 없어져요? 끝났어. 저희 뭐 하는데요? 이제 앉아 계시면 됩니다. 응원해줘. 이제 그 2단계에는 4명이 가는데 아이즈원이 4명입니다. 역시나 2분이 탈락하게 됩니다. 자, 제시어 주세요. 하나, 둘, 셋. 니꾼? 한 분 안 계세요? 없어요. 아니 니꾼이 뭔지 했잖아요. 자, 니쿤 갈게요. 두바이. 유진. 유진. 주사기. 주석이 정답! 원영. 자, 원영. 군장실. 분장실 정답! 김정민, 예나, 탈락! 자, 이제 남은 자리 3자리입니다. 한 분이 떨어지게 됩니다. 다음 제시어 주세요. 비읍, 이응. 하나, 둘, 셋. 유진. 부항. 원영. 부항. 정답! 진짜 자, 좋아. 하나, 둘, 셋. 네콘! 원영. 보강. 보강하다 할 때 보강. 정답! 자, 하나, 둘, 셋. 자, 하나, 둘, 셋. 니콘! 부장. 정답! 올라갔다. 어떻게 올라갔지? 이야, 이렇게 되면 어떻게 될지 모릅니다. 2대1인 상황. 과연 니쿤이 우승을 할 수 있을 것인지. 자, 다음 제시어 주세요. 유진. 한가위. 정답! 하나, 둘, 셋. 원영. 자, 원영. 휴강일. 휴강이 있는 그날. 휴강일. 정답! 자, 이렇게 해서 일단 잘하셨어요. 정답을 먼저 선택하실 수 있는 기회 가져가셨지만 그래도 한번 초성왕을 가려보도록 하겠습니다. 야, 가장 어린 두 친구가 대결하게 됐습니다. 네, 젊은 친구들이 다르네요. 빠르네요. 자신 있습니다. 네, 저도 자신 있습니다. 좋아요. 자신 있어요, 원영이? 자신 있어요, 저도. 좋습니다.
자, 마지막입니다. 초성 주세요. 미음, 미음. 번갈아 가면서 합니다. 유진. 유진. 아, 죄송합니다. 무마. 우마, 정답. 이어서 원영. 눈부신 미모. 오. 완전 정답. 아, 좋아요. 너무 정확했어요. 저 원래 꼼꼼해요. 면밀. 면밀을 정답. 원영 갑니다. 그렇다면 보여주겠어, 네? 면모. 대화가 되네요. 유진. 지금 우리의 대결이 이 방송의 묘미. 오. 역시 고1은 고1을 넘을 수 없나. 아, 역시 한 살 차이. 3. 아, 지금 이 상황, 내 상황 너무 지몬미. 아, 진짜 지mon미. 원영. 우리 지몬미. 실패. 이렇게 해서 안유진 우승. 초상권. 자, 이렇게 되면 이제 정답 우선권은 우리 아이즈원이 가져갑니다.